আইজকু আমি আপনাইন্তরে কইমু, প্রেম করি বিয়া করাত লাগলে একটা ফুয়ায় কি পরিমাণ সমস্যার সম্মুখীন অয়। ধরউক একটা ফুয়ায় নিয়ত করছে হে প্রেম করি বিয়া করতো, অর্থাৎ লাভ ম্যারেজ, সিলেটর আঞ্চলিক ভাষায় লাইনর বিয়া। এখন গিয়া পয়লা গিয়া তার বন্ধুরে গিয়া কইবো, "দোস্ত, কিতা করতাম রে ভাই, ফুড়ি এগুরে ভালা লাগছে, এগুরে বিয়া না করলে অইতো নায়, কিতা আমারে চাপ দেয়।" বন্ধু কইবো, "তুই এক কাম কর, তুই ফালাইয়া বিয়া করিলা, তোরে যা হেল্প করা লাগে আমি হেল্প করমু, যা সাক্ষী দেওয়া লাগে আমি দিমু, দরকার তুই আমার ঘরো 2 দিন থাকবে।" কিন্তু আপনে কেন হুনতা না, কারণ বন্ধুর কথা হুনলে আমও যাইবো, ছলাও যাইবো, ঘরও যাইবো। বন্ধু কয়দিন আপনারে রাখিলিবো? এখন আপনে অনেক জিনিস চিন্তা ভাবনা করি দিলে, আপনার ফুফুয়ে আপনারে খুব বেশি মায়া করইন। আপনে গেলা আপনার ফুফুর গেছে, গিয়া কইলা, "ফুফু, ফুড়ি এগুরে আমার যে ভালা লাগে, তাই আমার ভালা লাগে রে গো, এখন আম্মার লগে মাতো, মাতে বুঝাইয়া কও।" ফুফুয়ে কিতা কইবা জানইন নি? "খবরদার রে বাবা, তোর যে মা আমারে মুড়া ফুরুইন দি বাড়ি আইবা। সোনা ফুত নু আমার, ইতা হারাইস না, তুই দেখ অন্য বায়দি কুন্তা করতে পারস নি।" এখন আপনে কিতা করতা? ফুফুরে লাইনো ফালাইতা পারছইন নি? আর শরমে গরমে গেলা আপনার মামার গেছে। গিয়া কইলা যে, "মামা, অলান ফুড়ি, তাইরে আমার ভালা লাগে।" এমনে সম্পর্ক নাই, আপনার প্রেম রিলেশন ইতা কইতা না, কইবা, "তাইরে আমার খুব ভালা লাগে, তাইরে আমার ভালা লাগে, তবে এমনে আমরা কুনু রিলেশন নাই, এমনে ফ্রেন্ড আমরা আর কি।" দেখো কামা, মামা কইবা, ও চাইবা যে বাবা, "যেখান কই দিছো, কই দিছো, খবরদার, ইতা মাতলে আমার সামনে আর কুনু দিন আইবা না।" আর আপনে কার গেছে যাইতা? এরপরে গেলা আপনার খালার গেছে। গিয়া খালারে গিয়া কইলা, খালার লগে অনেক ফ্রেন্ডলি থাকে, গিয়া কয়, "খালা, অলান আমি ফুড়ি এগুরে ভালা পাই, তাই আমার ভালা পায়, খুব ভালা ফুড়ি, আম্মার খুব যত্ন নিবো রে গো খালা, এখন আম্মারে একটু বুঝাইয়া কও, আব্বারে একটু বুঝাইয়া কও।" খালায় কিতা কইবো, "আল্লার দই, আল্লার দই, তোর বাপ চাচাইন অত ভালা, তুই ইলান খান কুন কুবংশ খান থাকি খাড়া অইলে রে, হ্যাঁ? খবরদার, ইতা মাতলে আমার সামনে কুনুদিন আইবা না।" এখন প্রেমিক মানুষ যাইতা কানো? এরপরে গেলা তাইন তান বইনর গেছে। গিয়া পয়লা ছবি দেখাইয়া কইবা, "তাইরে ভালা লাগে নি?" ফুড়িগু যদি একবার নায়িকার লাখান অয়, আপনার প্রেমিকা যদি একবার নায়িকার লাখান অয়, বইনে ছবিগু দেখিয়া কইবো, "গু, গু, গু, ঘিন করে বা। ও ভাই দে হাড্ডিগু উচা, ও টুডে খান দেখো কিলা।" মানে 101 আইব বার করবো। আপনার পাওর কিরা যখন মাথাত উঠি যিবো না, তখন কইবা, "ভাই হুন, তাইর লগে আমার রিলেশন, তো চাইরাম তাইরে বিয়া করতাম, কিলান অইবো?" কইবো, "ইয়া আল্লাহ ভাই, তুমারে লইয়া আমরার যে স্বপ্ন, তুমারে আমরা লন্ডনি কইনা না ছাড়া বিয়া দিতা না, তুমি ইতা কিতা ইয়া করছো রে ভাই, আম্মায় হুনইন যদি না রে ভাই, ইয়া রে ভাই, তুমি ইতা কিতা করলা, আব্বা আম্মায় হুনলে যে কষ্ট পাইবা," কইয়া বাদে কান্দো কান্দো অইযিবো। কারণ আপনে পুরা নার্ভাস। এখন কুনু আশা উশা না পাইয়া যখন আপনে আপনার বইনি জামাইর গেছে যাইবা না নি, দুনিয়ার সবে আপনে নিরাশ করতা পারইন, ই জিনিসও ভাই বইনি জামাই অকলে আপনারে কুনু সময় না করতা না, উস্কাইয়া দিবা, কুনু অসুবিধা নাই, দুলাভাই লগে আছে, অতে দুলাভাই লগে আছে, তে মাতো রে বা। না, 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 আমি মাতলে অইতো না, তুই শুরু কর, এরপরে যা লাগে ভাই আছে, দুলাভাই। দুলাভাই অকল ভাই, ইতা জিনিসও খুব আগুয়াইল থাকে। তারা ভালা করি জানইন, ইতা আমি না করলেও ফায়দা অইতো না, করলে ফায়দা, ই জিনিসগুলা তারা করবো। আর করিলে যদি ভবিষ্যতে কইবো, "আমার লগে আছলা না, আমি তো করি দিছি।" তো বইনি জামাই অকল তলতাই উস্কানি দেইন, কইন, "তুমি আগুয়াও, দুলাভাই লগে আছে।" হে সাহস পাইলো, পাইয়া যেলান অউক তার ঘরো হুনাইলো। হুনানির পরে তো কেউ নরমালি রাজি অইতো না, কিন্তু ওই যে বইনি জামাই কইছে লগে থাকবো, আসলেও লগে থাকে। আইয়া কইবো, "আম্মা দেখউক্কা, এখনকুর যুগর তো, আমার মনে অয় যে রাজি অইলে ভালা অইবো, একটু খুঁজ খবর নিয়া দেখি।" এখন হরিণতে দেখবা ভাই, দামান্দ অকলে কথা ফালাইতা পারইন না। "আচ্ছা ঠিক আছে, আপনে দেখউক্কা কিলান কিতা, কাম ঘটাইল যখন তার কুন্তা করার নাই।" এখন হে তো এর আগে খবর লইয়া কইবো, "আম্মা ঠিক আছে, তে আমরা আগুয়াই যাই।" কইবা, "না, আমরা আগুয়াইতাম কিতা, তাইন দেখিলছইন, আর আমরা দেখা লাগবো নি, আমরার কথা চিন্তা করছইন নি তাইন?" এরপরে দেখাদেখি আরম্ভ অইগেছে, সবতাত রাগ গুছা, ফাইনালি সবতা ঠিকঠাক অয়। তো ভিডিও শেষ করার আগে একটা জিনিস কই, কেউ সম্পর্ক করার আগে বুঝিয়া শুনিয়া করবা, চেষ্টা করবা সম্পর্কর শুরুতেউ ফ্যামিলিরে জানানির লাগি। শুরু থাকি যদি জানিলাইন, আমার মনে অয় যে বিয়াটা সহজ অইবো। আর নাইলে গেঞ্জাম উঞ্জাম করি অকলর মন খারাপ করি ফায়দা আছে নি কইন চাই? আর রিলেশনর বিয়া এমন একটা জিনিস ভাই, খালি আপনে আর আপনার বউ খুশি থাকবা, দুনিয়ার হকল বেজার।